అంటే ఇప్పుడు ప్రజెంట్ అంటే భారత్ ఇక్కడ దొంగచింత కానీ మన కూడా కానీ చాలా ఇబ్బంది చేస్తున్నారు కాబట్టి అదే ప్లేస్ పట్టాలు అయితే హక్కు పత్రాలు కూడా ఇవ్వాలి సార్. హక్కు పత్రాలు లేకుండా చాలా ఇక ఉన్న దాంట్లో చెప్పులు పెట్టుకోవడానికి కూడా ప్రయత్నాలు చేస్తున్నారు. మీ దృష్టికి తీసుకొస్తున్నాం. హక్కు పత్రాలు ఇస్తే ఇప్పటి నుంచి ఏవైతే ఉన్నాయో పోటీ చేసుకుంటున్నటువంటి భూములు ఆ భూములు మాత్రం మళ్ళీ అక్కడ కొనుక్కోవడానికి అయితే ఛాన్స్ లేదు. అదే హక్కు పత్రాలు కూడా ఇవ్వాలి. సార్ చట్టబద్ధత లేని అమ్మడం ఎస్టీ జాబితా చేయాలి సార్. ఎందుకంటే ఆర్టికల్ 3.2 ప్రకారంగా వాళ్ళు ఎస్టీలో రాలేదు సార్. లంబడి సార్ మా యొక్క ప్రధానమైన డిమాండ్ సార్. మేము 2 సంవత్సరాల నుండి పోరాటం చేస్తూనే వస్తున్నాం సార్. సుప్రీంకోర్టు కూడా కేసు వేయడం జరిగింది సార్. ఆర్టికల్ 3.2 ప్రకారంగా రాలేదు కాబట్టి ఈ సమస్యను ఈ విషయాన్ని మీరు గౌరవ పెద్దలు ముఖ్యమంత్రి గారికి కూడా చెప్తారని చెప్పేసి ఈరోజు మీ ముందు ఉంచడం జరిగింది సార్. అదేవిధంగా జీవో నంబర్ 3 సార్. జీవో నంబర్ 3 ద్వారా ఆదివాసులు 9 తెగలు మాత్రమే ఉన్నారు సార్. ఆదివాసులు ఇక్కడ ఒక అటెండర్ పోస్ట్ నుంచి క్లర్క్ వరకు మొత్తం ఆదివాసులదే భర్తీ చేయాలని చెప్పేసి మేము ఎప్పటి నుంచో అనుకుంటూ వస్తున్నాం సార్. మొన్న కూడా ఇక్కడ ర్యాలీకి రావడం జరిగింది. అయితే ఈ ఐటీడీఏ ప్రాంతంలో కానివ్వండి, ఏజెన్సీ ప్రాంతంలో కూడా కానివ్వండి సార్, మొత్తం ఆదివాసులు భర్తీ చేస్తారని చెప్పేసి మేము దించుతున్నాం. రెండవది ఏమి సార్, అలాగే పోడు భూముల సమస్య సార్. పోడు భూముల సమస్య మేము ఇక్కడ ఖానాపూర్ మండలం మొన్న వెళ్ళడం జరిగింది సార్. అక్కడ ఏంటంటే వాళ్ళకి పట్టాలు ఉన్నాయి సార్, రైతు బంధు వస్తుంది, రైతు బీమా వస్తుంది, కానీ ఫారెస్ట్ అధికారులు ఏం చేస్తున్నారంటే ఆపుతున్నారు, విత్తనం లేకుండా ఆపుతున్నారు సార్. మరి ఎందుకు ఆపుతున్నారు అని అడిగితే ఆ భూమి ఎలా సర్వే వల్ల నిజమైన సమస్య ఏంటంటే ఆ రోజు సర్వే చేశారు, ఫారెస్ట్ అధికారులు స్వయంగా వచ్చి అక్కడ సర్వే చేయడం జరిగింది. ఆ తర్వాత ఏం చేశారంటే ఆ భూమి ఫారెస్ట్ భూమి, కాకపోతే రెవెన్యూ పట్టాలు ఇచ్చారు సార్. రెవెన్యూ పట్టాలు ఇచ్చేసరికంటే గవర్నమెంట్ తప్పిదం ద్వారా ఇక్కడ వాళ్ళకు ఇబ్బంది అవుతుంది. మ్యాక్సిమం 27 కుటుంబాలు ఉంటాయి సార్, 40 ఎకరాల భూమి సార్. అలాగే మన సిక్కొండ మండలం సార్, భీంపూర్ వాళ్ళు కూడా మరి ఎందుకో వాళ్ళు రాలేకపోయారు. ఇక్కడ మా దగ్గర ఎవిడెన్స్ ఇప్పుడు లేవు. అలాగే సార్ ఇప్పుడు మన ముఖ్యంగా ఇప్పుడు ఏజెన్సీ ప్రాంతంలో మొట్టమొదట చాలా పెద్ద సమస్య సార్. ఏజెన్సీ ప్రాంతంలో ఆదివాసులు ఇక్కడ రక్తహీనత చనిపోతున్నారు సార్. మొన్న కూడా మీరు చూడడం జరిగింది, ఒక మహిళ చనిపోయారు. అయితే ఏజెన్సీ ప్రాంతంలో ఉన్నటువంటి హాస్పిటల్ 1 కోట్ల ఖర్చు పెట్టి మన ఇక్కడ కట్టడం జరిగింది సార్. మరి ఇక్కడ కట్టిన తర్వాత కూడా ఇక్కడ స్టాప్ లేదు సార్. ఇక్కడ అయితే ఇక్కడ సరైన సిబ్బంది ఉంటే కనుక, డాక్టర్స్ ఉంటే కనుక మాకు ఇక్కడే చికిత్స జరుగుతుంది సార్. మళ్ళీ అలాగే జనరల్ నర్సింగ్ చేసిన వాళ్ళు చాలా మంది అమ్మాయిలు ఎక్కడో మన కరీంనగర్ కానివ్వండి, హైదరాబాద్లో కానివ్వండి, ఎక్కడో పోయి ఈ ఐటీడీ ద్వారానే అక్కడ పోయి చదువుకున్న తర్వాత మళ్ళీ వాళ్ళు అక్కడే జాబ్ చేస్తున్నారు సార్. మరి ఆదివాసులకు ఎక్కడ న్యాయం చేసినట్టు సార్ చెప్పండి. కాబట్టి వాళ్ళకు ఇక్కడే తీసుకొచ్చి వాళ్ళకు పోస్టులు ఇస్తే చాలా బాగుంటాయి సార్. మళ్ళీ ఎందుకంటే ఆదివాసులు మాకు భాష రాదు సార్, మాకు గోడి తప్ప. మా ఆదివాసి పల్లెలు చూసి ఉంటారు సార్, మీరు కొత్త వచ్చారు చూసి ఉంటారు. మా ఆదివాసులకు మా గోడి తప్ప వేరే భాష రాదు. కాబట్టి హాస్పిటల్ వెళ్ళిన తర్వాత వాళ్ళు ఏం చేస్తారంటే భయపడతారు. అంటే నా అన్న వాళ్ళు లేరు, నా భాష మాట్లాడే వాళ్ళు లేరు, అక్కడ పోతే ఏం జరుగుతుందని చెప్పేసి ఇక్కడ నుంచి మనము ఆదిలాబాద్ పంపిస్తున్నాం, ఆదిలాబాద్ నుంచి ఎక్కడో హైదరాబాద్ పంపిస్తున్నాం సార్. మొన్న వాళ్ళకొండ అమ్మాయిని, ఒక మహిళని అక్కడ నుంచి తీసుకొచ్చారు. అయితే ఎందుకు తీసుకొచ్చారు, ఆమె ఎందుకు భయపడుతుంది ఒకసారి మనం గ్రహించాలి సార్. ఎందుకు అంటే అక్కడ భాష లేక, మళ్ళీ ఒంటరిగా, మళ్ళీ ఇప్పుడు కరోనా ద్వారా ఎన్నో రోగాలు వస్తున్నాయి, ఎంతో మంది చనిపోతున్నారు. మేము కూడా పోతే మమ్మల్ని కూడా కరోనా అనుకుంటే అక్కడెక్కడో పారేసి వస్తారని చెప్పేసి భయంతోనే వస్తున్నారు. కాబట్టి ఆ సిబ్బంది ఇక్కడ ఉంటే మాకు న్యాయం జరుగుతుంది. అందుకోసమే అక్కడెక్కడో మన ఇప్పుడు గచ్చిబౌలిలో మన గౌరవ ముఖ్యమంత్రి గారు అక్కడ గచ్చిబౌలిలో ఒక హాస్పిటల్, పెద్ద హాస్పిటల్ కట్టారు సార్. అదే నేను సార్కి అదే గౌరవ ముఖ్యమంత్రి గారికి చెప్పడం జరుగుతుంది. ఏంటంటే ఆదివాసుల మీద ప్రేమ ఉంచి మాకు ప్రత్యేకంగా ప్యాకేజీ నియమించి ఇక్కడ ఆదివాసులకు న్యాయం చేసేటట్టుగా ఇక్కడ అన్ని వసతులు, బ్లడ్ బ్యాంక్ కానివ్వండి, చిల్డ్రన్ స్పెషలిస్ట్ లేదు సార్, ముఖ్యంగా గైనకాలజిస్ట్ సార్. మహిళలకు సమస్య స్టొమక్ పెయిన్ వస్తుంది సార్, అప్పుడు ఎక్కడో ఆదిలాబాద్ పోమంటే పోరు, అవగాహన లేదు, ఏదో చెట్ల మంది తాగుతారు, చనిపోయే పరిస్థితి ఉంది. కాబట్టి గైనకాలజిస్ట్ ఇక్కడే ఉంటే ఎప్పుడు మాకు శాశ్వత మంచిగా ట్రీట్మెంట్ జరుగుతుంది సార్. ఇది మీ ద్వారా మీరు పై అధికారులకు తెలుపుతారని చెప్పేసి మేము మీ ముందు ఉంచుతున్నాం సార్. బావులు కూడా కరెంట్ కూడా లేక చాలా మంది మా వాళ్ళు వెళ్ళలేకపోతున్నాక పని మాత్రం కష్టపడి చేస్తున్నారు. కానీ కొంత బావులు ప్లస్ మాకు 3 పీస్ కరెంట్ ఇస్తే మా ఆదివాసీ రైతులు కూడా ముందుకు వచ్చే అవకాశం ఉన్నది. కాబట్టి
మాకు మీరే తల్లి లాంటి వాళ్ళు, అలాంటి వాళ్ళే కాబట్టి మీకు మా బాధ ఏదైనా ఉంటే మీకే చెప్తాం తప్ప సార్. అందుకోసమే ఈరోజు ఐటీడీఏ ముందర మేము కూర్చోవడం జరిగింది. ఇక్కడ సోనరావు కూడా ఉన్నా సార్ దగ్గరలోనే. అక్కడ ఈ రోజు వరకు కరెంట్ లేదు సార్, చీకట్లో ఉంటారు. మరక కూడా ఉన్నది, వాళ్ళకి రోడ్ లేదు కూడా సార్. ఇలాంటి గ్రామాలు ఉన్నాయి. కొంత అటవీ శాఖ అధికారులు కూడా ఇబ్బందులు చేస్తున్నారు సార్. మొన్న పోయి చిన్న చిన్న చెట్లు కొడితే వాళ్ళకి ఇబ్బంది చేస్తే ఆ ఊరు వాళ్ళు మొత్తం మీదికి వచ్చేసరికి వచ్చారు సార్. కాబట్టి ఇవన్నీ జరగకుండా చూస్తారనేసి హక్కు పత్రాలు అయితే మేము ఇచ్చేస్తే ఇప్పటి నుంచి అయితే బోర్డు కొట్టుకోవడానికి కూడా అవకాశం లేదు, అటు పోరు కూడా సార్. కాబట్టి ఇవి సౌకర్యాలు కల్పించి ఆదుకుంటారనేసి మీకు విజ్ఞప్తి చేస్తున్నాం సార్. ఆ రోజు నుంచి ఈ రోజు వరకు ఆ డిమాండ్ని తీసుకొస్తున్నాం, కానీ ఇంతవరకు ఏం స్పందన లేదు సార్ దానిపైన. ఏదైతే కొలంగొంది వాళ్ళు ఉన్నారో ఇప్పటికీ అట్లనే ఉన్నారు సార్. వాళ్ళకు కూడా ఐటీడీఏ ద్వారా కోర్టు చెప్పినా కూడా ఈ రోజు వరకు అట్లనే ఉన్నారు. వాళ్ళ సమస్య కూడా పెద్దగా అవుతున్నది. కాబట్టి వీళ్ళకు హక్కు పత్రాలు ఇస్తేనే రుణమాఫీ కానీ బీమా కానీ ఇవన్నీ వర్తిస్తాయి. కాబట్టి నేనైతే పోడు భూముల హక్కులు ఇస్తే రుణమాఫీ, రుణ బీమా వీళ్ళకు వచ్చే అవకాశాలు ఉన్నాయి సార్. ఇది ముందు చేస్తారనేసి కోరుతున్నాను. సర్వే చేసిన మా దగ్గర ఉంటాయి. మీకు ధన్యవాదాలు.